హలో అండి. నేను ఒక క్రాఫ్ట్ ఐటెమ్ చూపిస్తున్నానండి. ఫెవిక్రిల్ వాళ్ళది మోల్డ్ అని ఉంటుంది. అందులో 2 ఉంటాయి. ఆ 2 ప్యాకెట్స్‌లోంచి 2 ఈక్వల్‌గా తీసుకొని ఆ రెండిటిని కలపాలండి. కలిపితే అదొక ముద్దలాగా అవుతుంది. దాన్ని తీసుకొని ఒక లీఫ్ ఏదన్నా నేను మనకు మంచిగా ఒక ఉన్న లీఫ్ అంటే నేచురల్ లీఫ్‌నే పెట్టాను. దాన్ని అలా పెట్టి దాన్ని కట్ చేశానండి. అది ఆరిన ఇప్పుడు గణేష్‌ని చేస్తున్నాను చూడండి. అలాగే ఒక కోన్ షేప్ లాగా తీసుకొని దాన్ని అలాగా చూడండి ఎలా మౌల్డ్ అలా చేస్తున్నానో అలా చూసి చాలా ఈజీగా ట్విల్ట్ చేస్తే వెనక నుంచి ముందుకు అలా పెడితే ఫేస్ అయిపోతుందండి. తొండం వచ్చింది చూసారా? ఈ 2 ఆరాలి. ఆరిన తర్వాత వాటికి కలర్ వేసుకుని నేను ఒక ఫ్రిడ్జ్ మ్యాగ్నెట్ చూపిస్తున్నాను అనమాట. లీఫ్కి ఏమో కలర్ వేసాను, గణపతికి ఏమొచ్చి ఆ కలర్ వేసాను. ఆ రెండింటిని ఫెవిక్విక్తో అంటించేసాను. అంతే, ఫ్రిడ్జ్ మ్యాగ్నెట్ రెడీ. నచ్చితే మరి లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసి మీరు ట్రై చేయండి మరి.